생각보다 아이가 강아지가 되게 많은 것 같아. 강아지들은 다 이 아니야? 라고 할 수도 있는데 강아지들 사이의 관계. 병원에 보면은 강아지들이 막 여러 마리 있잖아. 꼬리치고 놀자고 그러고 엉엉 짖으면서 이제 그런 친구들은 이고 맞아. 이러고 엄마한테 이러고 있는 애들이 있어. 제가 옛날에 말씀드렸듯이 떨어진 친구들 있잖아요. 기본적으로 그 사교성이 좀 떨어지는 경우가 있어. 너 기질적으로 생겼는데 안 놀아줄 거야. 허그나 불도 이런 친구들이 비자발적 아이야. 이고 싶은데 안 놀아줘서 아이같이 성격이 바뀐다. 근데 이제 찐 아이도 있어. 치바이누나. 아 도 기본적으로 이제 쫄보야. 배 잡는 소리가 나. 병원에서. 나 아무것도 안 했단 말이야. 억울해. 친구들은 이인데 말티즈랑 포메는 아이인 애들도 되게 많이 봤어요. 아 우리 아이는 산책을 안 나가요. 강아지 중에 한 90%는 말티랑 포메야. 나가는 걸 싫어해. 나가면은 맞아. 굳어가지고 안 움직이는 애들이 있어. 이런 애들이 아이가 아닙니다.